睇螢火蟲點樣照亮千年前嘅詩意。永形如世男，滴礫流光少，飄搖若似輕，恐畏無人識，獨自暗中明。羽翼靈巧的身軀發出小光芒，輕盈的翅膀在空中飄搖，恐怕沒有人能認識自己，獨自在黑暗中發出光明。呢首詩最犀利嘅係用暗中明3個字破解咗成個人生謎題。我哋嘅光究竟為咩而發？當你交功課冇人讚，打波冇人睇，記住，螢火蟲都係自己發光㗎。你嘅堅持同螢火蟲一樣珍貴，分享暗中明時刻，微光都可能照亮整個香港。